স্ট্রাইক করি যাইমু কি? আমরা কেউরে ঢুকবার দিতাম না। আমরা ব্যবসায়ী অকল আর আমরা কারবার করতে পারতাম না। প্রত্যেকটা দিন তারার ওই একটা বেজাল, প্রত্যেকটা দিন। আমরা কিতা করলাম তে? আমরা তো আমরা ভাড়া দিলাম, আমরা আমরা দোকানদারি করতাম, আমরা আমরা যাইতাম কি? আমরা বাচ্চা কাচ্চা নাই নি আপনার? তারা যে এই বেজালগুলা করে, প্রত্যেকটা ফ্যামিলি মানুষ সাফার করে আপনার। আমরা এটা মানি না। এগুলো হইতো না। আমরা 4 দিন আগে আরেকটা মিটিং হয়েছিল, মার্কেট কমিটি সহ সবাই মিলিয়া। উভয় আমরার মালিক দুইজনরে ডাকাইয়া আনা হইতো, তাইন তাইন সমঝোতার যাউক্কা, গেলে আমরার যেটা দেওয়ার তান তান প্রাপ্য আমরার কাছ থাকি, ইটা তাইন তাইন পাইবা আমরার কাছ থাকি, তাইন তাইন সমঝোতা তাইতা। তো এখন শেষ পর্যন্ত তাইন যে মহানগরও যাওয়া হইব, ইয়ে হইব, আজকে হইল কিতা, ইখান জানি না। তবে আমরার কথা হইল, আমরা এখানে ব্যবসা করি, আমরা দোকান কিনছি, কেউ কিনছি এনাম ভাইর কাছ থাকি, কেউ কিনছি ফারুক ভাইর কাছ থাকি। উভয়ই মালিক, যেইন যে সময় বেচিছইন আমরা কিনছি। কারণ আমরার কথা হইল ভাই, আমরা ব্যবসা করার লাগি আইছি, রুজি রোজগার করতাম, পেটো ভাত দুইটা দিতাম, বাচ্চা কাচ্চা ফ্যামিলি চালাইতাম। এখন তান তানোর এই যে ঠেলা ঠেলি ধাক্কা ধাক্কি তো আমরার বুঝার ব্যাপার না। আমরার এখন কারেন্ট বিল, জমা বিল, একজনে নিলে আরকজনে বাধা, আরকজনে কইলে এইন কইবা, "হেন কাছে দিও না।" এখন আমরা এগুলা কার কাছে দিতাম? এর লাগি তো আমরা এর লাগি দিতে রাজি, কিন্তু নিবা কারা, পক্ষ এখান হইতে হইব। কইয়া তাইতে সিলেকশন করিয়া যার কাছে দিবা মধ্যস্থকারী, তার কাছে আমরা দিতে বাধ্য। দীর্ঘদিন ধরিয়া দুইটা পক্ষে তাই তাই একটা ঝামেলা চলে এই মার্কেট নিয়ে। আমরা সবে মিলিয়াও জানাল নিছিলাম যে আজকে মহানগরীর যে আমার সভাপতি সাহেব, তাইন সহ আজকে বওয়ার কথা আছিল সন্ধ্যাবেলা। এর ভিতরে দিনো আইয়া আরেকটা পক্ষ হইল যে আপনার কাজী, আপনার সাবেক এনাম সাহেব ওয়াইফ, তাইন আইয়া একটা নোটিশ দিছইন, দিয়াও 12টা, সাড়ে 12টার সময় দিছইন, দেওয়ার বাদে পরবর্তীতে তাইন উঠিয়া তালা উলা ভাঙ্গিয়া মার্কেটর যে অফিস, অফিসও গিয়া ঢুকছইন, এবং কি আমরার গার্ড যে আছিল, তার গেছ থেকে তার চাবি নিছইন, এবং কি জো নিছইন, তার যে ইউনিফর্ম খুলছইন, খুলিয়া তাইন জো কররা, তার চৌকিদারর চাবি টাবি ইতা নিছইন কি, একটা ঝামেলা মনে করা হইছে। তখন সেক্রেটারি সাহেব, সভাপতি সাহেব, তাইন যেন আমার কইলা, "আমরা উপরে যাই।" একটু বসারে রিপন ভাই পাইছইন। এটা মহানগর ব্যবসায়ী সভাপতি। তখন আমরা উপরে গেলাম, গিয়া পাইলাম তারা বওয়াত। মা এবং মেয়ে বওয়াত। বওয়াত অনেক আলাপ আলোচনা হইছে, তাইন তাইন এটা রিপন ভাই কইলা, "এটা তো আজকে শেষ হওয়ার কথা আছিল, তাইলে আপনারা আগে ভাংলা।" বলি, "না, আমার মেয়ে কইছে যে কেন জেলা প্রশাসক ফাহিম চৌধুরীর অফিসে গেছিলাম, যে তারা কইছেন তারা যেহেতু আপনার মালিক, আপনার দরকার বা মন্ত্রীর কথা বলছে।" নিয়ে করছিল। রমজানের আগে হলে আপনার একবার তালা ভাঙ্গা হইছে, হওয়ার পরে আপনার এটা লইয়া আপনার মানে বইছে, বওয়ানির পরে আমরা একটা নোটিশ করছি, নোটিশ আকারে করি আমরা তিন সদস্যের একজন কমিটি করা হইছে আর কি, আপনার যে আমরা যে ব্যবসায়ী কমিটি যেটা আছে ওটা বাতিল করিয়া নতুন করিয়া আর কি তিন সদস্যের কমিটি করা হইছে। করার পরে আপনার দেওয়া হইছে যে এখানো যে যতক্ষণ পর্যন্ত আমরা দুই পক্ষ লইয়া আমরা না বইছি, ততক্ষণ পর্যন্ত কেউ এখানো আপনার কোনো টেকা তুলতে পারতো না, কোনো কিছু করতে পারতো না, ডিস্টার্ব করতে পারতো না, ডিস্টার্ব করতে পারতো না, কিংবা ইয়ে করতে পারতো না, তালা ওলা থাকতো। কিন্তু আজকে দেখো 12টার সময় আইয়া আমরা গতকালকে থেকেও আমরা একটা ইয়ের মধ্যে আছি যে 6টা পর্যন্ত দেওয়া হইছে, বনিবারটাও করা যার না আপনার দোকানও, আপনার জায়গায়। আজকে তো সারাটা দিন বনি নাই, কারণ তার জানার ও বেজালে আমরা কোনো বনি নাই। আমরা ওবায় একবার দৌড়াম, হবায় একবার দৌড়াম, নিচে একবার দেখা যায় আপনার আর ও দারোয়ানোর শার্ট প্যান্ট খুলি দিলে আপনার একবারে। এই যে তার আরাম বলতে এখন আপনারার মালিক, আপনারা এগুলো আপনারা বুঝতা, আমরা ব্যবসায়ী অকল কেনে এই করতে আবার জিজ্ঞাসা করা হইছে যে কার নির্দেশে এটা করা হইছে, তাইন উল্টা বললা যে তোমার এই মন্ত্রী আর ইয়র কথা, এই প্রশাসকর কথা, জেলা প্রশাসকর কথা। তো কওয়ার পরে তাইন উল্টা কইছইন যে তারা কইয়া দিছে। বাদে এসে মানে ইয়ে না করছইন আর কি, যে উল্টা যে ইয়ে করবার লাগি। এই মাংস বাদে খবর লইয়া আমরা দেখছি, তখন দেখা যায় না, এরা কিচ্ছু করছইন না। রিপন ভাই, ও, ভুয়া এটা, রিপন ভাই আছলা, রিপন ভাই খবর লইছইন, লইয়া কইছইন যে এটা, এগুলা কথাগুলা সব ভুয়া। আমি নিজে ঢুকছি ম্যানেজাররে দিয়া। ঢুকা বাদে একটা মাত আরম্ভ হইছে, মাত আলাপ আলোচনার মাধ্যমে যে কাজী নূরজাহান বা তার মেয়েরে, তার মেয়েরে প্রশ্ন করা হইছে যে আপনারা যখন আজকে আমরা একটা ব্যাপার লইয়া বইমু, আজকে ডেট দেওয়া, আমি নিজে মহানগর সভাপতি, 1.5 ডজন আজকে বইবার কথা। তে আপনারারে আর কে কইছে আপনারা যে একটা মার্কেটর অফিসো কাজী ফারুক মিয়া আইজ কত বছর ধরি পরিচালনা কররা এই মার্কেট, এই অফিস ম্যানেজারের মাধ্যমে, আপনারা কেনে এই অফিস ভাঙলা, কেনে কার কথায় ভাঙছো? তখন একটা পর্যায়ে উঠে গেছে যে জেলা প্রশাসক কাইয়ুম সাহেব আর যে একজন মন্ত্রীর নাম উল্লেখ করছইন, যে কাজী সাহেব, যে তারারে কইয়া আমি ইয়া তালা ভাঙি অফিসো ঢুকছি। তখন একটা পর্যায়ে রিপন ভাইয়ে চাপ দিছইন যে, চাপ দেওয়া বাদে যে তারা যখন কইছে যে তো আমরা ব্যবসায়ী নেতৃবৃন্দ আর আমি ইনো বইবার দরকার নাই, যার তো আপনারা দেউক্কা, তারা ব্যবসা, কাজী ব্যবসায়ী মালিক বলে। অত বড় বড় নেতৃবৃন্দর নাম করা অর, এরা তো ই ধরনর না, এরা তো সিলেটর নেতৃত্ব দিরা, বাংলাদেশর নেতৃত্ব দিরা। কিন্তু আমরা ভয় পাইলাম, আপনে যে কথা কইরা। তে নিশ্চয় টপ লেভেলে মনে হয় শেষ অইবো এটা। তখন এসে তাইন একটা পর্যায়ে ব্যবসায়ীদের চাপে রিপন ভাই মাতিয়ে, তাইন কথা উল্টো করে দিয়েছেন, নাতি উঠে একটা মাত মাতিল। ও একটা পর্যায়ে মাতিয়ে যে আগামীতে একটা ডেট দেওয়া হইছে, ফারুক সাহেবর লগে আরো মাত অইবো। ও পর্যায়ে গিয়া মুক্তাদির সাহেবর আর জেলা প্রশাসকের নাম উল্লেখ হইছে। আবার তাইন এটা কোনো ব্যবসায়ী যে ইলা তার ই কথা বিশ্বাস করছে না, কইছে না, তুমি তাইন নাম বেচা, এরা আমরা সিলেটর শীর্ষস্থানীয় বালা মানুষ দেখি। ও আমি উজই আমি ও ধরনের নাম হইছে।